น้อยคนอยู่เด้เนาะ ที่สิเห็นความที่ตัวเองมีเบิดทุกอย่าง ตัวเองมีความสุขเบิดทุกอย่าง บ่เคยขาดเขินอิหยัง น้อยคนนักที่สิเห็นความทุกข์ที่ซ่อนเร้นอยู่ในความสุข ความสุขโดยทางโลก คือมีเบิดทุกอย่างนั่นเอง อย่างเช่นการเกิดเป็นเศรษฐี ลูกเศรษฐี การศึกษาก็สูง ผู้หญิงก็บ่อึด ทรัพย์สมบัติ บ่ว่าสิเป็นรถ บ่ว่าสิเป็นเงิน บ่ว่าสิเป็นหยังเบิด คือเรียกว่าน้อยนักหนา ยกตัวอย่างคือปัจจุบันที่เฮาพอได้เห็นอยู่ ลูกเศรษฐีเท่าใดแสนล้าน คืออาจารย์ปริปุณโณนั่นแหละ นั่นแหละ น้อยนักน้อยหนาเด้ คนที่ไปเห็นความทุกข์ที่มันซ่อนเร้นอยู่ในความสุข น้อยนักน้อยหนา ลูกเศรษฐีเท่าใดแสนล้านเอาโลด อาจารย์ปริปุณโณนั่นล่ะ พวกเฮาฮู้จักกันบ่บุ ลูกศิษย์หลวงปู่ชา เว้าก็ได้หลายภาษา เรียนก็จบสูง ทายาทแสนล้านเลย แต่ว่าเพิ่นเป็นหยังคือเพิ่นคือเห็นความทุกข์ที่มันซ่อนเร้นอยู่ในความสุขที่เพิ่นมีอยู่ นั่นแหละคนบารมีเต็ม ว่าเฮา ถ้าเฮาสั่งสมความดีไปเรื่อยๆ คำว่าความดีนี่ก็คือเอื้อเฟื้อเผื่อแผ่กับบุคคลผู้อื่น บ่คิดเอาเปรียบ บ่คิดรังแก บ่รังเกียจบุคคลผู้ใด บ่ทำลายผู้ใด เฮ็ดไปเรื่อยๆ บาดมันเต็มมา มันก็เกิดในครอบครัวที่สมบูรณ์ โดยการกรรมที่กระทำร่วมกันมาเรื่อยๆ เงินก็เท่าใดแสนล้าน หน้าที่การงานเจ้าของกิจการก็เท่าใด เรียนหนังสือก็ได้สูง เว้าได้หลายภาษาอีก จั่งว่าเพิ่นคิดได้จั่งใด นั่นแหละมันเป็นเองของมันดอก เพิ่นคิดได้จั่งใด เพราะว่าเพิ่นสั่งสมสิ่งที่เป็นกุศล สั่งสมบุญ สั่งสมกุศล แล้วเกิดมาอยู่ในตระกูลที่สมบูรณ์เบิดทุกอย่างทางโลก สมบูรณ์เบิด แต่ว่าโดยทางธรรมของเพิ่นเอง เริ่มต้นที่เกิดมา อกุศลยังให้ผลอยู่ อาจจะคิดผิด คิดผิด หรือว่าบ่ทันได้เข้าใจ แต่ว่าเมื่ออกุศลนั้นหายไป คือว่าอกุศลนั้นเป็นอกุศลที่บ่มาก บ่ทันได้ถึงเวลาของมันเอง เพราะแต่อกุศลนั้นหายไปแล้ว กุศลให้เข้าแทนปุ๊บก็ได้ดวงตาเห็นธรรมเร็วพวกนี้ คืออาจารย์ปริปุณโณนั่นแหละ จั่งว่ามันน้อย คนเรียนสูงๆ ได้เว้าได้แปดภาษา เป็นลูกเศรษฐีทายาทแสนล้าน แต่ว่ากลับมาบวชกินข้าวคาบเดียว มาเดินจงกรม มานั่งสมาธิ มาทำประโยชน์เพื่อผู้อื่นได้ มาเสียสละตัวเอง บ่มีความหวัง บ่มีความปรารถนาหยังอีก เพราะว่าเห็นทุกข์ที่มันสุมอยู่ในความสุข ที่มันสุมอยู่ในความกองทรัพย์สมบัติทั้งหลายนั่นแหละ เห็น ถ้าพูดถึงว่าในสมัยครั้งพุทธกาล ก็คือพระยสะ ยสะกุลบุตร เป็นลูกมหาเศรษฐี ทรัพย์สมบัติ 180 โกฏิ มีปราสาทสามฤดูพร้อม ฤดูฝนไปอยู่หลังนี้ ฤดูร้อนไปอยู่หลังนี้ ฤดูหนาวไปอยู่หลังนี้ แต่ว่าทุกค่ำคืน กลับขึ้นมานั่งเบิ่งพวกนางสนมบริวารทั้งหลาย นอนโกนมั่ง น้ำลายเหงยมั่ง นอนบ่เอาตีนสิ้นมั่ง นอนปะนมมั่ง นั่งค้ำคางเบิ่ง บางทีก็กุมหัวเบิ่ง มันยังมีอันใดอันหนึ่งที่ซ่อนเร้นอยู่ในนี่เนาะ มันคือเป็นวุ่นวาย มันคือเป็นหมกมุ่น มันคือเป็น แม่นอีหยัง มันยังคือมีความทุกข์อีหยังอยู่แบบนี้นี่ เพิ่นก็คิดบ่ออกกัน หลังจากพุทธเจ้าตรัสรู้มาแล้ว อกุศลหายไป กุศลเข้าแทนนะ มันจะเป็นของมันไปเองเด้ ใส่รองเท้าทองก็ย่างไปบัดนี้ ความคิดของเพิ่นนั่นน่ะวุ่นวาย โลกนี่วุ่นวาย อิหยังๆ ก็วุ่นวาย คนทั้งหลายนี่วุ่นวาย นั่งไป พระพุทธเจ้าส่งกระแสเสียง ที่นี่ไม่วุ่นวายหนอ สียงปั๊บเข้ามาในหู เข้าสู่โสตประสาท เข้าสู่จิตใจทันทีเลย เสียงนั้นเป็นเสียงที่นุ่มนวลลึกซึ้ง นำกระแสเสียงมาเลย นั่นแหละ จั่งว่าน้อยคนนักหนาที่สิไปเห็นความทุกข์ที่ซ่อนเร้นอยู่ในทรัพย์สมบัติต่างๆ ที่โลกเขาปรารถนากันอยู่ คือความสุขอันเกิดจากทรัพย์สมบัติทั้งหลาย เงินทองทั้งหลาย น้อยนักน้อยหนา หลายองค์อยู่ดอก แต่ว่าคำว่าน้อยนักน้อยหนา แต่ว่าหลายองค์นี่เว้าผิด เว้าใหม่ก็ได้ คันผิด หรืออาจารย์อภิชาติ อภิชาโตจั่งซี้ เรียนจบสูงได้หลายภาษาได้นั่นก็ดี มันก็หลายภาษา เรียนจบสูง แต่ว่ากลับไปเดินจงกรม ทำสมาธิภาวนา ไปอดไปทนนอนกลางดินกินกลางทราย กินข้าวมื้อเดียวมั่ง บางทีก็ถึงเวลาที่สิทรมานกาย เพื่อสิระงับราคะกามจั่งซี้ อดข้าว 7 มื้อ 8 มื้อ 5 มื้อ แล้วแต่ นั่นเรียกว่ามันบ่หลายปานใดดอก เรียกว่าน้อย ที่เว้าว่า คือเฮาเห็นนี่ มันก็มีอยู่บ่กี่องค์ เรียกจั่งว่าน้อยคนนักหนาที่จะเห็นความทุกข์ที่ซ่อนเร้นอยู่ในความสุข อันเป็นกองเงินกองทอง สมบัติพัสถานมีทุกอย่าง จั่งว่าถ้าเฮาสั่งสมสิ่งที่เป็นสัมมาทิฏฐิ สิ่งที่เป็นกุศล แม่นบ่อยากได้ มันก็เป็นของมันเอง บ่ฮู้ซ้ำ แต่ว่ามันต้องเป็นของมันเองนั่นแหละ คำว่าเป็นของมันเอง มันก็มีเหตุแหละ เหตุคือการสั่งสมแต่สิ่งที่เป็นบุญเป็นกุศล เป็นปัจจัยแห่งพบหนทางแห่งความบริสุทธิ์หลุดพ้นเอง การปฏิบัติก็เลยได้ในชาตินี้แหละ เลยเป็นของบ่ยาก